เห็ดละโงกดงครับพี่น้อง ละโงกดง รสชาติก็ โอ้ย เบิ่งละโงกดงพี่น้อง โงกดงมือ บ่าวบอย เก็บไปตั้งขึ้นกับบ่าวบอยมาพ้อครับ บ่าวบอยเอิ้นมาแบ่งกัน เอาสิเอาทั้งพี้แล้วพี่น้อง แบ่งกันเก็บครับ ดอกใหญ่บ่พี่น้อง สวัสดีครับผมพี่น้อง ยินดีต้อนรับสู่ช่องวิถีคนมักเลาะนะครับเนาะ ครับ มื้อนี้ก็พบพ้อกันอยู่เทิงโคกเทิงป่าเทิงเขาเก่าล่ะครับ มาเก็บเห็ดครับพี่น้อง ก็มื้อนี้บ่ได้มาหัวค่ำเนาะครับเนาะ มื้อนี้เฮามานะครับ เวลาก็สิ 6 ทุ่มแล้วล่ะพี่น้อง ก็มากับบ่าวบอยครับ ให้บ่าวบอยถือไฟให้อยู่นั่นเนาะครับเนาะ ครับ สิหมานบ่หมานจั่งใดมื้อนี้ก็ต้องไปลุ้นกันล่ะครับ หลังจากที่เห็ดก็เริ่มสิห่างแน่แล้วล่ะพี่น้อง ก็มาเบิ่งว่าเฮาสิหมานบ่หมานมื้อนี้ ไปครับ พุ้นละ ทางในพุ้นละ ดอกแรกแหกหมานมื้อนี้เป็นเห็ดละโงกขาวครับ ไข่ยังไงพี่น้อง ละโงกดงครับ เห็ดละโงกครับ อู้ ขาหักไหมพี่น้อง โอ้ย โดดด่องเลยครับ ไข่คือลึกเถอะล่ะ กระโดดไปทางใดแล้ว ถ้าอยากหัวพี่น้อง จิ้มอันค่อยกับบ่ขึ้นครับ อยู่ลึก ละโงกดงครับ โงกดง มักแต่สีนี่แหละนะพี่น้อง สีสันงามอีหลีครับ ละโงกดง เห็ดละโงกดงครับพี่น้อง ละโงกดง รสชาติก็ยังเคยบอกครับ แซ่บ แซ่บกว่าละโงกเหลือง ละโงกขาวอีกครับ แต่ว่าก็บ่ได้ต่างจากละโงกเหลืองหลายเด้อพี่น้อง ตัวแน่นดีครับ เยื่อเป็นเยื่อหุ้มไข่เนี่ย แน่นครับพี่น้อง ดอกนี้ครับ แน่นเกลี้ยงเก่า ล้างง่าย เว้าง่ายเด้อเถาะพี่น้อง ถึงสิอันเปื้อนปานใด เวลาไปล้างก็ง่าย เพราะว่าเยื่อเขาค่อนข้างที่สิแข็งแรงเนาะ หม่องนี้อยู่ลึกครับ ก็เลยกินบ่ยากแน่ เดี๋ยวเราไปล้างเอาครับ ปอกออกหลายเสียดาย เก็บเลย อันนั้นใหญ่อะ โอ้ย เบิ่งละโงกดงพี่น้อง โงกดงหมู่นี่ ปุ้น บ่าวบอย เก็บไปทางปุ้นกับบ่าวบอยมาพ้อครับ บ่าวบอยเอิ้นมาแบ่งกัน เอาสิเอาทั้งพี้แล้วพี่น้อง แบ่งกันเก็บครับ เสียงไฟเข้า ขอโทษขออภัยเด้อพี่น้อง เพราะว่ามันดังอ่อนแอดอ่อนแอด เดี๋ยวพี่น้องสิว่าเสียงหยัง เสียงไฟเข้ามาในกล้องครับ ไฟส่องอันนี้เฮานี่ล่ะ หมดแล้วครับ หมานสี่ตาเลยจ้ะ โอ้ย พี่น้อง เบิ่งละโงกตูมนี่ สุดยอดอีหลีครับละโงกดงนี่ ของแท้ ของแท้ เพีย มีลูกน้องพร้อมเด้อพี่น้อง ลูกพี่กับลูกน้อง ไข่ครับอันนี้ มันงัดยากครับพี่น้อง ฮากไม้หลายดีครับ พวก เบิ่งสภาพไข่แต่ละไข่ดิครับ เอ้ย มันจะหลุ่นไข่ไก่ไข่เป็ดทั้งนั้นแหละครับ โงกดงครับมึง มีดอกเดียว บ่มีหมู่ครับ ถึงฝ่ายงามๆเลยพี่น้อง ผึ้งฝายครับ ผึ้งฝาย ผึ้งไข่นะครับ นี่สามดอก ค่อยเก็บค่อยเล็มไปครับ โงกบานครับพี่น้อง บานแล้วดอกนี้ ไข่เห็ดละโงกครับ เอาเทียละไข่กันเนาะพี่น้อง ไข่หนึ่งครับ ฝากกันมาอีกไข่หนึ่งครับ เห็ดละโงกขาว ไข่น้อยอยู่ครับ ก็ยังมีไข่พอให้ได้เล็มอยู่ครับ ผึ้งน้ำอ้อยครับ น้ำอ้อย อู้ จิ้มตื้นโพดพี่น้อง ได้เด้ ว่าแต่ฐานสิบ่ลึกปานนั้นครับ โงกขาว เห็ดผึ้งน้ำอ้อยครับ น้ำอ้อย ได้อยู่ครับ บานแล้ว แต่ว่ายังแข็งดีอยู่ ผึ้งน้ำอ้อยครับ น้ำอ้อยก็เริ่มบานแล้วพี่น้อง มื้อนี้ก็ได้ เห็ดละโงกเหลืองครับพี่น้อง อู้ กำลังงามเลยครับ นกยูงหัวเขียวครับ ดอกยังไงเด้ ผึ้งนกยูงหัวเขียวครับ นกฮูกเหลืองครับ ตุ่มยางไงเลยครับ ละโงกขาวครับ อีกตุ่มงามๆ เลยพี่น้อง โอ้ ตุ่มยางงามเลยครับ ละโงกขาวไข่หนึ่งครับ ละโงกขาวครับ โอ้ อยู่ใต้อันนี้อีกอันหนึ่งตัวนี้ เดี๋ยวเบิ่งก่อน โอ้ เสียงบ่าวบอยถามใหญ่บ่ โอ้ ใหญ่อยู่ ปาด ไข่เห็ดตินี่พี่น้อง โอ้ แต่ว่าเปื้อนขี้ดิน ห้อยถืกเหยียบแล้ววะนี่ หัวแบนๆ นี่ครับ บัว นี่อันหนึ่งครับ อันนี้ตุ่ม งามครับ งาม เห็ดหมู่นี่งามจังเลย เสียแต่มีหน่อยนะพี่น้องเนาะ ก็จะอยู่ประมาณนี้แหละครับ เห็ดบ่น่าจะเป็นหมู่ดอกพี่น้อง เพราะว่าเป็นออกมาโดนแล้วเนาะ ก็สิยังแต่หม่องใดที่ออกทีหลังเขานั่นล่ะครับ ละโงกเหลืองครับ โอ้ บานเปิงเซิงเลยพี่น้อง โอ้ เห็ดละโงกเหลืองบานครับ เราตั้งตาจะเข้ากัน โอ้ ดอกใหญ่คักครับ งามอีกแล้วครับ ละโงกขาว อีกตุ่มหนึ่งครับ เห็ดกอครับ ปูงามๆ เลยพี่น้อง เห็ดละโงกครับพี่น้อง อยู่นี่ครับพี่น้อง จุ่มมันอยู่เลยครับนี่ โอ้ หลายไข่อยู่ครับนี่ น่าจะเป็นละโงกเหลืองนะครับ เพราะว่าหม่องนี้เป็นหม่องละโงกเหลืองนะครับเนาะ เห็นบ่พี่น้อง โอ้ ไข่เห็ดละโงกเหลืองครับนี่ อยู่จุ่มกันเลยครับ โอ้ย สะอาดดีแท้พี่น้อง ละโงกเหลืองหมู่นี่ สีแม่เนาะครับเนาะ จั่งเหลาไง โอ้ย ที่เก็บมานี่มีแต่เกียกขี้ดินออกหลอกอยู่ งามเลยครับ ละโงกเหลืองครับ โอ้ อย่างงามเลยพี่น้อง แดงจึ่งขึ่งครับพี่น้อง เห็ดกอ สวัสดีครับผมพี่น้อง สวัสดีตอนเช้าครับ สวัสดีตอนเช้า ตอนนี้ก็แจ้งแล้วเนาะพี่น้องเนาะ ก็มาเบิ่งผลงานของเฮาเลยครับนี่ เก็บขึ้นมา เห็นบ่พี่น้อง ถือว่าหมานอยู่ครับ เก็บเต็มตาแล้วเนาะพี่น้องเนาะ ก็หมานเป็นเห็ดละโงก เห็ดผึ้ง มื้อนี้ทรงสิมีเห็ดกอปนมาแน่ครับ ปนมาแน่ กะ อู้ นี่บ่พี่น้อง ตะเว็นกำลังขึ้นแดงๆ เลยครับนะ กะมาเบิ่งของบ่าวบอย สวัสดีครับ โอ้ย บ่าวบอยสุดหล่อพุ้นนะ เบิ่งดู ตายักษ์ ตายักษ์กะขึ้นมาเคิ่งหนึ่งแล้วครับ ถ้าใส่ของเฮากะคือสิเต็มเป็นที่เรียบร้อยแล้วล่ะ บ่าวบอยกะหมานเป็นเห็ดไอ้นี่ครับ เห็ดกอ เห็ดละโงก เห็ดหน้าขาว หมานคือกันล่ะครับ คล้ายๆ กัน พุ้นล่ะครับ ไปทางใน ไปลุ้นกันเบิ่งว่าสิหมานบ่หมานบัดนี้ ไปเปล่า ไป แจ้งออกมาแล้วสิเป็นจั่งใด ตาดีบ่เฮา พอแล้วครับ ดอกแรกของเฮา ยามมื้อเช้า โอ้ เอาแล้ว เอาแล้วพี่น้อง โอ้ แจ้งออกกะหมานแล้วครับ เห็ดละโงก เห็ดละโงก ดอกนี้เห็ดกอครับ เห็ดอิหยังล่ะพี่น้อง อู้หูย เห็ดเบี้ยตัวนี้ เปียะ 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 เห็ดกินได้ โอ้โห อย่างงามเลยครับ ผึ้งนกยูง โอ้โห พี่น้อง บานเทอเลยเลยครับนี่ เห็ดผึ้งนกยูง ป๊อด ดอกใหญ่บ่พี่น้อง ผ งไข่ครับ ไข่ผึ้งฝายนั่นแหละเนาะพี่น้อง บ่าวก็มักเอิ้นหลงติดปากแต่ผึ้งฝายนะครับ เห็ดผึ้งสาดครับ เห็ดละโงกครับ บานหนึ่งกับตูมหนึ่ง งามเห็นบ่ครับพี่น้อง ไตไก่ครับ เห็ดผึ้งไตไก่ ละโงกขาวตูมหนึ่งครับ ละโงกขาวครับ เห็ดตะไคร้ครับ พอดีเลยพี่น้อง กำลังอยากกินป่น มีอีกบ่ บ่มี หมดจ้อย เห็ดอีหยังเนี่ยพี่น้อง กินได้บ่นี่ครับ โอ้ พี่น้องท่านใดฮู้บอกบ่าวหน่อยเด้อ คอมเมนต์มาบอกนะครับนี่ ครับพี่น้อง ตอนนี้ก็มาถึงช่วงสรุปผลงานในการเก็บเห็ดของเฮาสองคนแล้วเนาะครับเนาะ กะมาเบิ่งของเฮาก่อนครับ หมานคือเก่าครับ มื้อนี้เต็มตาหมอกกอดคือเก่าเลยพี่น้องเอ้ย กะบ่ได้เต็มเสมอปานนี้ปานใดดอกครับ แต่ว่ากะส่ำนี้ก็ถือว่าเต็มตาแล้วเนาะพี่น้องเนาะ มาหลักๆ เฮากะสิเป็นเห็ดละโงกครับ ทีแรกกะสิหมานเป็นเห็ดละโงกดง แล้วกะมาเป็นละโงกขาวละโงกเหลืองปนกันแล้วเนาะพี่น้อง เทิงเห็ดผึ้ง เห็ดผึ้งกับเห็ดผึ้งหลายอย่างเลยครับ เห็ดผึ้งนกยูง ผึ้งน้ำอ้อย ผึ้งสาด ผึ้ง โอ้ ผึ้งสารพัดผึ้งแหละครับ แล้วก็เห็ดกอ มื้อนี้ทรงสิมีเห็ดกอปนอยู่ครับ เห็ดกอก็ได้ แล้วก็ได้เห็ดตะไคร้อยู่บ่กี่ดอกดอก เห็ดตะไคร้ก็จักสิเริ่มออก คือจักสิออกแบบใด ก็ยังบ่ฮู้กันครับ ก็ต้องรอเบิ่งมื้อต่อไปแหละครับ ว่าเฮาสิหมานแบบใดเนาะ มาเบิ่งของบ่าวบอยบัดนี้ บ่าวบอยโชว์ดูบ่าวบอย โอ้ ยังคงความหมานคือเก่าครับ บ่าวบอยตาใหญ่อะ โอ้ บ่าวบอยกับหมานนี่คล้ายกันกับเฮาล่ะพี่น้อง เบิ่งเห็ดละโงกมีแต่ตูมใหญ่ๆ งามๆ สมกับตาคือเก่าครับ ไข่ เห็ดตะไคร้เนาะ เบิ่งเห็ดละโงกบ่าวบอย โอ้ เห็ดกอ เห็ดผึ้ง ไตไก่ก็ได้ตัวนี้ ไก่ ไตไก่ เห็ดรวมแน่นิดหน่อย มีเห็ดรวมปะปายเนาะ เห็ดกะเริ่มสิถอยแล้วล่ะพี่น้อง ที่เฮาได้นี่กะเพราะว่าเฮาฮู้หม่องฮู้จุดมันออกเนาะพี่น้องเนาะ มีหม่องออกก่อนออกหลัง เห็ดละโงกกะสิยังแต่หม่องที่มันออกทีหลังเขานะครับ พวกที่ออกไอ้ชุดแรกๆ ที่เฮาเก็บหมานๆ มาหลายๆ มื้อนั่นคือหมดแล้ว ตอนนี้กะยังตั้งแต่หม่องกระจอกกระแจกแล้วครับ ได้เล็มเอา ถือว่าได้เล็มเอาล่ะครับ เห็ดละโงกกะบ่ค่อยเป็นหมู่ดอกพี่น้อง เอาครับ สำหรับคลิปนี้เฮาสองคนกะมีความหมานมาฝากพี่ฝากน้องส่ำนี้แล้วเนาะครับเนาะ จั่งใดกะขอบคุณที่เข้ามารับชม ขอบคุณทุกกำลังใจ ขอบคุณทุกไลค์ทุกแชร์ทุกการติดตาม พบพ้อกันใหม่คลิปหน้า สวัสดีครับ สวัสดีครับ หมานคือเก่า คนหมานกับหมาน คนหมาน คือเก่าเนาะ หมานคือเก่า ไปกลับบ้าน